Kiama yung ka lapor nga lep do. Yung ka lapor nga lep do. Ni ma chi la do, thô la do le zai o. Lao sung than chu dia. Nde jari nga ne mai zai. Nde jari nga ne mai lep lep ha thon ni. An nyam ga tin chi ma mang ai, ni ka mang ai, ni tin chi ma. Ni mang ai piong ni la lom tu zai wa. 懶尸人。𠊎尋來講，講自家啲後生呢，麼个事毋怕尋到來做，呀，人啊，這毋好驚苦，呀，驚苦个人這難進步啊，你聽真真講啊。呀，雖然這自家有發財，這setidaknya這自家這毋會餓到肚屎，setidaknya這自家本事養自家肚屎。該懶尸人這，永遠食麼个人毋到。駁條一人佮人家討啊。𠊎問你，人相信𠊎問你，真真你可以看啊。你啊，懶尸人這，佢食飽毋得啦，都啦，半飢半餓啊。今日有食个，韶早敢無食个啊？該懶尸人啊，半飢半餓啊。對啊，佢想食麼樣个，佢無本事買，懶尸人，毋係講自家看衰佢个懶尸人呢。該懶尸人前來講，會使會使，看衰人个回事。像樣呢，麼个嘴毋會做个，食啊飽屋下，苦著上著下个，又會使看衰你个。啊，應該人家看衰你啊。係講呢，你毋會分人家看衰呢，你尋到事做个學勤个，人都毋會看衰你哇。對啊，第一呢，你分人家看衰，第二，你分人家驚啊。對啊，像該陳雲輝啊，係三看衰佢，10隻企出來咧，10隻看衰佢。啊，10隻企出來，10隻驚佢啊。係啥敢分陳雲輝叫不了，你媽媽再跳了哦。懶尸無打緊啊，話會做賊啊。你看像陳雲輝樣啊，你都感冒啊，分佢去落若屋啊，感冒个阿細來，買嘴要抬走轉呢，該樣个賊啊。呀，佢落你个屋咧，佢尋你了啊，咧，佢目珠咧，用針鉤哩針鉤个了，看有買東西哦，偷我啊，你阿媽豬狗啊。呀，你聽真啊，陳雲輝咧，你都啊，毋好分佢落若屋啊。留个路个詳細做得啦。連叫佢莫發車窗哦，佢也發車窗咧，也開到這六七十條啊。你媽哦，莫開到前就莫發車窗哦。佢到啥去了，叫不會歇哦。睡毋斷光啊。啊，下山睡到2點，還有隻講過身過咧啊，睡到點，睡12點。攏幫陳雲輝个歇宿个咧，無有睡到天光个搭架路咧啊。你阿媽該一隻女隻，隻無有對佢在話，豬狗啊！係啥該睡無該歇咧，佢該一隻女啊，隻200、300个，佢講佢無女，佢對佢走，生日佢對佢走，還有樣个人啊，你阿媽喂。無講大哦，啊，你毋陳雲輝忙个啊，你你感冒？𠊎講咧，懶尸人無用个咧，𠊎洗手个，還有咧，藥材濫糝个啊，對啊，𠊎吂講个，對啊，該藥材濫糝个咧，喊佢寫出來對吧？又講咩哦？提鐳來買毛髮分佢了，買靈物了，買飯了，買粄了，你完全你騙人呢啊！對啊。𠊎問你啊，該鬼啊，這曉討了討家个無啊？有落腦無啊？該人家死落了，麼个嘴都無啊，也會走來鬼。對啊，你都講鬼鬼鬼，你識看過鬼無？會恁𠊎。係講用藥材濫糝个藥，到底麼人都會有。對啊，有一班个親人看佢粒了，係咪哦？係咪dua alam係咪哦？𠊎會blokir啦，𠊎來comment啦，𠊎來comment啦，𠊎會blokir啦。𠊎上佢無擺上，𠊎屌殺佢啊！食啊飽藥材濫糝提鐳，買靈物了分鬼了，買衫褲了，燒金銀可分佢了，毋知買嘴薄也麼个嘴面到啊，買該份了，也毋知死買分佢了，你分錢呢，你大便出呢啊？呀，大便出啊，𠊎講你知呐。呀，𠊎問你啊，你恁知有鬼，你識看過鬼無啊？你媽娘妖財濫錢，這个分錢你單儕收出來啊？這分錢你單儕收出來啊？呀。到尾𠊎會知你單儕收出來啊！𠊎朋友妖財濫錢啊，換分都袂喊啊，𠊎行𠊎去班來講啊，分𠊎一下班啊，麼个嘴都無啊，停動都無停動啊，濫啊！這𠊎放啊，忒問人啊，這佢有出錢啊，該分錢个收夠个啊！這，該老个講你真正有鬼有神个，你都該濫對了，到尾𠊎一下班無買東西啦，到尾𠊎一下問人班有出錢咬錢啦，啊！今日𠊎毋信辦，這个kawan因為𠊎班了無買嘴啊。Apalagi講佢愛討鄰屋了，討了討家了，該分錢無愛kawan。這，你到時分鐳佢買了，買个鄰屋了，買無fit，買無到家了，買金銀可了了，40分个財濫錢啊，該無也無借的。你鐳啊，你坐該啦，買飯分辦地下船，食過樣啊，該無也無愛啊。該過有樣該啊，過有保障，該你過有得pahala。呀，該貴你40分，你該毋知有該無，該看毋到个東西啊。你都袂恁樣，該看毋到東西有該無，你都袂恁相信啊。係無啊？你都講有鬼有鬼，妖財濫錢，妖鬼啊，尾鬼都來晒股份了。呀，往擺佢啊，尾忒了，該分錢你單儕講來啊。寫出來時間咩看毋識、讀毋識來，該分錢你單儕收个濫，作个濫个分个分你單儕寫呀。𠊎一滴相信都無用財濫錢啊！這个看毋到東西个無个啊！到尾𠊎夜班會無啊！𠊎乜講這這班懶尸人呢，麼个嘴佢免得到，該分錢免鐳个，講你知這該分錢免鐳啊！呀，你妖財濫錢都妖財濫錢哇！呀，到尾該講个財濫錢討，講个股份討無fit了，emangnya鬼有去無fit佢去喂？呀，emangnya該講討無到家了，emangnya該鬼有做無到家佢做去喂啊？呀，你識看過鬼無？你識看過佢阿拉無？有馬有路了無？啊，佢知都有買食都有無了無，燒到鐳分佢了啊！你本身大呀，佢去無fit到尾個大水都會個。啊！你識尿鬼去無fit个哦，你識尿鬼做無家个哦，對啊，該就講佢討無fit了，討無家了，討屋了了。啊！你識看到鬼屋無？佢屋啊尾啊，你帶𠊎去看。呀，有个STNK，有个屋鋪了，有个無fit無家，佢屋了有泥屎了，有屋屎了，你燒分佢，佢个屋啊尾放到，佢有个地圖忒無？你帶𠊎去看。你到分錢，你到免鐳个講你咧。當免咧，台灣阿姐、香港阿姐鐳啊，免到無樣無跡个鐳啊，做事啊，免鐳。呀，你都識尿鬼去無fit个kawan？啊，你識尿鬼做無家个無？你識看到鬼屋哦？該鄰屋佢燒落去咧，阿尾放落啊？呀，佢屋近尾啊？𠊎乜講你都麼个免得到咧？你都懶尸人，都毋會做事，都麼个免得到啊？毋樣樣也會啊？對啊。𠊎吂識聽過鬼去無fit个，吂識聽過鬼做無家个啊。對啊，你識看過鬼無？你知个鬼啊？啊，你知佢討無fit啊？你知佢討屋啊？你知佢討無家啊？你有看過佢無？你有遇過佢無？你有親眼望過佢無？啊，該分錢你免个啊？該無fit無家用，你買該分錢你單儕搭个啊？何必要个？對啊，該分錢你寄紙片，你話該搭个無家了，單儕做个，剪好紙來个黏个啊。對啊，單儕剪好紙用个糊膏个黏个啊。你都免鐳啊，這狗頭狗腳，麼个鐳免到，𠊎真正係服你啊！含个香港阿姐、台灣阿姐咧，正分你騙得到啊！對啊，因為頭擺咧，佢恁細咧，走去台灣交老公，走去香港交老公啊，因為佢就愛苦啊。啊，這班人又強騙啊！你嘛，像𠊎算給你騙得到，真真个。打天𠊎講阿妹啊，鬼頭無fit啊，𠊎問佢啊，你有看到佢無？你有問過佢有去無fit無？佢有心無？啊，會恁癲機个。Berarti undi tujuh無fit berarti有razia兜囉。你會毋會做兜SIM分佢啊？該SIM兜你會毋會存到做車分佢啊？會恁𠊎。你兜懶尸人了麼个毋係到啊？陳雲輝這班个啊，對啊。做事啊，有責任心，過有保障啊。對啊，你兜懶尸人了，樣樣毋係到啊。對啊，你恁樣鐳，你無去搶人，無去搶銀行，啊？𠊎乜講這班呢，這班樣个無樣無跡人呢，𠊎出切手佢啊。係講𠊎做政府呢，一隻隻𠊎做愛斬頭啊。最先斬个呢，陳雲輝斬个佢啊。陳雲輝這個鬼頭啊，該頭啊，陳雲輝啊。你阿媽啊！呀，有鬼有鬼有責任心啊！你阿媽啊，你看佢落林無？你毋知佢林肚个，根本像你受命啊，你受出來啊！呀，你兜懶尸人麼个最毋係到。呀。下了有該管个名都管毋準車囉，恁樣打理𠊎啊！你還沒去在做video，算該做事个樣啦，用實啊包講人樣啊！你恁知𠊎無做事，𠊎搶你大錢大食爛啊！對啊。𠊎啊，日頭吂落山啊，這做到天光啊！對啊，愛罵𠊎做事了。對啊，你啊，這屋下有鏡無啊？無鏡啦，你講算幾多？對啊，算幾多？幾五萬噸，你乜翻鏡𠊎照照進去來啊？對啊，愛罵𠊎喊𠊎做事了。對啊，你會笑你無？你罵𠊎啊？對啊，𠊎算幾做到有日無夜，你做麼个？啊，毋係講做事啦，落狗都拉天羅啊，你無本事啊，你當哥个拉，你番婆个拉，你做麼个男子人？拉天羅毋本事啊，毋曉。切地隻下背翹，麼个幾擺看到𠊎贏。啊，番婆拉天羅都𠊎贏，麼个𠊎贏。做麼个你死了，你屙屎了，你無𠊎贏起來呐？贏起分人看呐？會恁癲機个，一隻下背騙人个，最毋識啊！看一條硬角蟲都𠊎贏啊！啊，係話你下粒做konten話，你konten得了幾多鐳哦？做事呐konten，大癲機哦！呀，𠊎算幾毋會罵你咧，你還念𠊎名啊？你無提問𠊎名咧，算幾毋會搭笑你，你愛死愛生咧，算幾毋會罵你啊？對啊，𠊎等你死哦啊！Tapi你念𠊎算幾个名啊？你念𠊎算幾个名啦，berarti你愛算幾罵。對啊，就算幾愛罵你啊，對啊，你還有希望啊？對啊，還有希望，你還有機會啊！就算幾毋會罵你啊，你無機會了，等死了啊！對啊，像你陳雲輝了，你也敢聽𠊎算幾啊？等𠊎算幾愛罵你，對啊，berarti你還有機會有變人啊！對啊，毋會變那個大妖怪妖精啊，無樣無跡啊！對啊，養豬油了啊！啊，殺了這個毋係養豬油了啊！你養豬油，你撿人个鐳撿落去多多了啊，袂無看你發財呐！還該拉个當老實，還該拉个天老實，會恁𠊎就有講緊，會講無落腦个。呀。等𠊎算幾了，還愛罵你了，berarti了你還有機會。呀，還有機會啊，berarti算幾了還惜你啊。就算幾毋會搭笑你了，該你大大無機會了你。了你毋曉變哦啊，berarti了你了真正毋曉做人了啊。了，灰叔大客botak dapat gopek，咩啊？Gopek ceng啊。了，你啊了，你阿明、陳雲輝、阿班新高王、大山人，了，你四儕了，𠊎後代了，𠊎甲種个了，變成這四大天王啊，鬧大天宮啊。這，你試試，阿明、明古拉達、陳雲輝、阿萬，恁多陳有明啊。你試試這𠊎湊中這𠊎夾到，夾中个這，變成這四大天王啊，鬧大天宮啊。這，你試試都無錢个人啊。這，陳雲輝咩，哦，一去，哇，一去無法尋人啊。莫講哦，叫人嘛講哦，佢跌落會死啊，就激無法就尋人啊，就會打人啊。來啥分你打了个啊？啊，細伙子你強下啊，分你下好叫啦，該恁做个siluman啊，做阿公siluman，做个麼个親，親，親麼个得哦，啲親麼个得哦。啊，該細伙你強下好佢下好叫啦，像𠊎你嚇𠊎問你。呀，我分人講得哦，講了，該毋係有講古邦邦，無去做這尋人哦。Tapi毋識看有打聲个。呀，tapi尋落毋識有打聲个。呀，像該阿萬啊啦，該電子版啊，前年講人，講，講，講，做到siluman講啊，該日你分陳雲輝捉到啊，該面啊呢，像到自然大啊，白手啊，白手个面啊，像到自然大啊，盡暗本了啊。你這電子版，你這15年啊，陳雲輝𠊎驚，哼。你毋去尋算計，你看算計會驚佢無？但𠊎放佢有牙齒來，無牙齒轉啊辦？你相信無啊？愛贏電子你啊，敢講人啊，這tapi驚人啊。這電子版，鬥你驚人啊，這你無講人。這鬥你愛講人，這你都無驚人哇。還像你阿爸啊，無客亂你阿爸，你電子你啊，無客亂啊。這往擺細細你客亂，分你爺哀爺乜个，分你爸爺乜啊，無客亂你啊。講人盡強，無理人盡強。Tapi分人家尋死个面愛叫，愛叫白手，摎未分未分哦。呀，你驚你都無講人話，都愛講人都無驚話，愛敢都敢啊去話大電子股。啊？講老擺多三萬十鐳咧，分老擺多廿千，不少人跟對看比看無咪咪少人。啊？都愛講人咧無驚，都驚都無講人啊，愛敢都敢啊去話。呀，講人盡強，分人廿千，不少少人咧，買做會哦。對啊。你無selamat啊，萬往擺你个鬼頭，你係阿爸無理人呢啊。對啊。無理老擺多了，講老擺多三萬十鐳了哇，你也不要無就看到老擺多三萬十鐳。對啊。人家行善救人，你也愛幾巴拉佢啊？啊，你恁強氣，你會毋會行善呐？人行善，你都無理人，講到無影無跡哎。佢吂報polisi捉人，你算去啊？對啊，人吹過你啊，去了你屋看比看無準錢了啦。對毋住哦，拜託，樣啊，𠊎會死哦，原諒𠊎哦，樣啊。你免人呀，呀，到你个愛無理人咧，你無驚人，呀，愛敢都敢啊去啊，會恁𠊎，呀。你个豬嫲菜咩啊？豬嫲菜啊？呀，食啊飽，佮番婆人相吵，最愛人咧，佮番婆人相吵个最愛啊！番婆人你強吵呐？呀，無計啊，夾落去，呀，你夾陳雲輝咯，阿明古拉達都夾出去，變五大天王啊，就個，個個等位啊，个法律就個限啊！你無見到咩？天天吱吱啊，豬嫲菜啊！𠊎block你開个，你block𠊎大嘴。啊？該無見到了啊！你掃个近个人啊，有個懶尸人个人啊，分佢咩對手人啊！呀，養條狗啊呀，還養死啊啦！呀，無分養人。毋知小李啊，每隻香港貓講个係親啊！你照鏡啦，矮矮搭搭啦，都有滋養啊！你就麼个有分人家念啊？累累你乜無愛，事乜毋曉做，食啊飽个粒個電子杯。啊？人嘛矮矮頓頓，正賣得人高，賣得三，賣得四。啊，你有多少錢，該麵乜摎蘿蔔哦。每隻香港貓講佢黏哦，佢黏哦，佢。你這毋知小禮个。呀。你做麼才知好个呐？黏哦你。對啊。你兜做麼才平啊呢？會切人。你兜儕這甲無个大錢啊，這無个心嘴啊，會切人這个口水啊。對啊。你無記得你好想啊，你無大錢呀，你口水會切人。對啊，你心思恁壞，你就愛切个，切个番婆人三天不做麼才想用準啊準。你無，對啊。你無想夠壞啊，無个。Jadi啦，janda嘛，janda嘛，你就係做愛尖，就係个愛大錢个尖，尖放佢三年不做麼才想你樣个。對啊，你本錢你沒人呀。對啊。𠊎交代你尋道理嘛，做麼才喊你無大錢啊，無尖人个妹啊，會切人啊。你害到你，你害到你个妹無，那个你尖了嘴个三年樣準啊。對啊，三年樣不知準啊。你看你講杯水啊，也還講毋穩啊。對啊，做麼才一下來啊，頭殼面了，老師都寄粒搖頭藥个人啊。那，過來要按你這面頭衝袂煞來啊。啊。過來要講啊，往擺叫亂時傳鐳个人啊，今日佢變佢變用力尋鐳哇。該意思這，往擺佢用腦屎傳鐳个人，這意思這，往擺佢恁該騙。這用腦屎想樣般騙人啊。今下騙毋到了啊，用力啊，用力去做做事尋鐳樣啊。用佢命啊人啊，佢真人樣啊。佢用腦屎尋鐳个人啊。呀，你腦屎曉到曉幫一落有用啊。呀，到尾今下無好騙哦，騙毋來啊。出力做事了啊。就去馬來西亞做了啊。對啊，你過來後又無贏人，你世界上呢，你過來後最電子啊，一兩無剛剛買來香港了啊。見得到啊，家己香港轉了，佢買過个MBL啊，啊，到買過美斯哦，對啊。該時間佢陳鳳山去香港，恁多阿姐食，佢个三年尾分紅包佢吧，買天買轉來嘛。起來啊，買了啊。結果你買兩塊無fit啊，無得穩得啊，無死頭啊，甘丟會差差無啊，500千啊。對啊，香哦，說你講啊，該你香哦，揸馬了，還有敢你揸馬，還有敢你算命哦，你那dukun cabul啦，你那妹好好喊你醫啊，醫哦，都是大大轉啊。仰般醫你呢？算來啊，你不食買藥啊，食了都是按結就轉去啊。你本身你dukun cabul啦，啊，每隻分你醫好，每隻食藥食好，呀。人个舌頭嘟到壁，響哦，嘟嘟嘟嘟嘟，你講有鬼，啊，會有鬼啊，該舌頭不，舌頭不會囥啊，一般電子。一張鋪頭2000噸香港鐳啊，啊，一張鋪頭四條啊，你講買鋪頭，啊，今日出了啊，賣了都要貴，啊，你這本身垃圾人呢。到尾該用力去做事了啊，也乜用腦屎啊，騙來啊，詐毋來啊嘛，詐嘛詐嘛詐人个嘴啊。人个妹你个醫病啊，喊你詐嘛，分你詐到是太太，仰般詐，詐个尾上來啊。你詐个手，詐个尾啊，詐到是按結啊。哎呀，無事啦，媽的。𠊎乜講了，無樣無跡人呢，一般人呢，𠊎出色手啊。呀。前路明星佢个凶手哦，哦，風扇哦，行路用个騎車了啊，上無家用个開無家門哦啊。今日人呢，不帶了，都毋使講哦啦。今日人不帶路連到了毋使講了，因為了佢出了那个風扇啊，對啊，行路用个騎車了啊，對啊。搭無家用个開門了啊，把樣電了咧，驚个頭啊，叩叩个，叩个車門當過那種電了啊。啊。𠊎看你風扇風到久，差毋多會久乜隻日个，差毋多又頭不帶咯，再又落山頭不帶哦。今日暫時係無啦？看你，隔幾日看你拉拉來無，有拉拉看你拉來無誒。對啊，今日个車都翻去哦，那不帶無買時裝哦啊。呀，今下出啊，毋會係像个不帶啊。呀。出到埔時咩，出到埔頭咩，啊，大山人講，該樹菇用蝦餅，樹菇阿婆啊，也佢毋識看過啊。呀，用該蝦餅用啊。朝晨早早啊，該蛇頭妖怪啊，算吉樣，𠊎永遠像該大山人樣，風山樣哦。𠊎食東西乜毋使還鐳樣，用該含promosi了，promosi該樣，像該陳永明食樹菇，破樹菇了，可能係恁樣食咯樣。還有KFC了，𠊎永遠像佢樣哦。你愛像佢樣，裝電電機機，像有名个電電機機啊，烏啦啦啦啦啦啦，食吊菜樣咧，啊，佢袂風山呢。你个電機哦，風山做事啦，風山，你袂風山，風山多久啦？Emangnya你風山就毋使做个，有食了會使分你。恁𠊎，陳永明用佢做一條歌啦，人家佮佢買五條啊。啊，為啥你放出來分𠊎看，人家佮你買人家歌五條啫。會恁𠊎。你條歌恁貴啊，條歌五條，𠊎無，𠊎單儕cipta，𠊎memang都強cipta歌啊。係無啦？𠊎單儕無cipta，來撿人家歌來唱恁貴。係無啦？你睡目盲想啊，陳永明一條歌三條。佢若唱四年歌都，問過唱四年歌，你看你四年歌讀得無？對啊，你本身細伙子年過年啊。你四年歌唱出來聽得無啊？𠊎聽我打親人啊。對啊，𠊎細伙聽我若个四年歌，就睡目落个，點不目睡空啊。愛去含粉啊，點叫也不頭啊。你做無唱啦？順吉个咯，你寫个爛死。一般講，順吉kalau你寫，kalau你寫个爛死人乜kirim多少分佢了。爛死人也寄鐳分佢用，等佢餓餓死分佢啊。對啊。佢年單儕年翹，單儕年苦个啊。做麼你尋到誰來做个，看你會翹會苦無？對啊，你無怨天怨地啊，怨你單儕爛死啊。又講命水毋贏了，出世出到恁翹了，啊，愛買包煙都恁苦了。做事个，你買買食做事哇，都係佢了做事个，想博好煙做事个，係無啦，無做事有有啊。啊，不用講毋使做有食來。對啊，你無怨人命水翹啊，無怨人命水苦啊，無怨人命水毋贏人啊。你怨你單儕爛死就好了啊。對啊，怨你單儕爛死就好了啊。𠊎看到。咩啊？𠊎看到你四位厲害了，𠊎看到你四位歇了。毋知寫麼个幾百位都毋識啊。你知道啦，ngalap了，毋好看了，聽得了，你行開，emangnya𠊎毋來看ngalap。恁電機个，頭先大家𠊎講你名哦。到尾你恁痛啦，行啊，你過出來講，愛出來講麼个該？𠊎講你啊，你恁痛。啊，𠊎喊你看啊，𠊎請你來看啊。啊？恁𠊎。你komen樣呢，𠊎罵你應該啊，到尾你terima。你terima，人家罵你無komen，𠊎你komen啊。你可以捌走，你毋愛看呢，𠊎你看啊。係話算佢真驚哦，算佢驚个土路磚啊。Dulu kamu masih susah jual petai. 𠊎往擺到今下都susah，到尾阿龍錢，𠊎驚死講𠊎有鐳，你問𠊎。𠊎像你啊，大山頭蹲忒啊。啊，出啊，佇街上來，看啊，佇大金沙屙屎。啊，emangnya𠊎驚死講𠊎有鐳。Emangnya𠊎講𠊎有鐳，𠊎講你知𠊎發財了。Dulu jual petai susah了啊。係無啦？Maksudnya，有歇sedikit. Nggak mau kerja susah hidup saya aja kerja mati-matian. 做个咯，正有有咯，無做麼有有啦？係無啦？Panglima Langit。Kamu salah baca kawan樣啊。𠊎毋知你salah baca甲毋salah baca，𠊎讀到係仰就仰了啊。係無啊？Yang penting你兜儕這毋suka concern佢這，毋好理過啊。行遠遠呢。這，兜你愛理過啊，這你愛tahan分辣慘啊。𠊎答笑你麼儕，你comment𠊎無影無跡，這𠊎照屌啊。這𠊎屌你應該啊，係啥你comment，你無comment𠊎扮會屌你啊。𠊎看罵這無影無跡个人，𠊎搞真搞相來。𠊎從來毋識講𠊎有鐳啊！𠊎往擺到今下這，𠊎都無鐳啊，係啥講𠊎有鐳？𠊎有做有食啊，一日做一日食啊！𠊎無講𠊎有鐳。係無啊？𠊎真有个utang來了，頭先把utang包真，毋知佢會罵哦。𠊎真自己領工錢樣辦。Kevin，喂，𠊎真自己領工錢。Justin Jordan。Justin Jordan。Ya，𠊎講个，balong utang。𠊎該晡日這隻朋友打電，𠊎就接這電。差不多這佢翻打電，𠊎會接哦。你知佢發麼个啊？發麼个知麼个啊？佢問𠊎，還有做小三个，𠊎講有个。對，𠊎應佢有。Sekarang sok dan susah rugikan orang lain yang namanya Hang Chai。對，佢問𠊎，算佢有做事無？有个講。佢發哦，𠊎講你，你叫你無轉來講，乾脆嘛寫，無轉呢。還轉呢，kalut啊喲。做麼个kalut來講？啊，用自家在Kalimantan，無親無戚喲。你無番婆有細伙來講啊？做麼个無親無戚來講？還好講喲。毋敢轉哦喲，𠊎都毋敢轉啊講啦。𠊎番婆想愛離婚喲啊？啊？你番婆你就離婚喲？做麼个喲？還好講𠊎搞邪教喲，分𠊎番婆知道喲。𠊎講像今日你番婆交兩隻老公，你還無啊？你毋知樣算幾樣，你不毋知講。你番交番婆tetap你salah啦，𠊎講啊。用佢樣啊，愛用𠊎鐳正曉打田啊，無用𠊎鐳毋曉打田。你嘛，你番婆毋係你養，係啥養啦，喊眾人養。𠊎屌佢。𠊎人𠊎情感屌，無你搭上去打田𠊎咧，你salah tetap salah，𠊎照屌。不屌下來，像佢壓到那不屌佢壓人，你看看，差不多也去打那個沒橋。搞邪教喲。𠊎講咧，人有鐳咧，盡猛變个啊，每隻人都一樣。人有鐳盡猛變。會搞邪教嘛，最會个。也得變啊，tapi佢嘛，先去求，尋求無準。佢做工程盡大啊，乜10個條了，一日啊，一日乜10個條。像陳雲輝都無空頭啦。𠊎老實講啊，呢，毋係講𠊎看衰陳雲輝啊，𠊎敢敢講都好啦。係講陳雲輝呢，曉交番婆呢，𠊎抽水轉，𠊎問你，佢毋會請𠊎算幾多啊？𠊎乜搭飛機轉，𠊎抽水轉。會有妹仔咧，啊，到人啦，嘛愛佢咧，佢無有婆咧，喲，搶命。你這想个，養奶奶啊，這養个大頭細母親啊，養好死啊！養你啦，這養个大頭細母親啊，仰般去養番婆？人會養死啊？係無啦？你兜咧妹仔都人嘛啦？你兜妹仔都人嘛啦？陳雲輝你無愛問你？你有99啊，真係啊！你分佢餓死啊，問你？該五啊，kawan，𠊎笑得佢肚屎飢啦，你無通啦，放了菜咧，上來啦，不食啦，該最該樣个了啊！還不養个大頭細母親啊，養到該人，該魚咧人當啲个命啊！你還擺佢，你交番婆，哎喲！𠊎問你啊，你會搞全運會呢，你最大，那一隻禮拜嘛，你到坤寶湖走。佢單儕就扮雞扮鵝，又扮个養你，養你真會咩？你無搞環保啦，你害死人咧，我你。Tapi也無可能愛你啦，無可能就無再愛你喲。哎呀。啊，電子版咩？電子版啊。電子版啊，無做事啦。本該乜判做爸，判了做爸，佢出去做事，跟人家打球啊。Baru打幾日啊，凶死live人來啊，喊balan死人啊，做事呐，佢講啊，該live佢講啊。Baru就出打球打兩個月，你無本事乜判做爸，你搞笑出去尋鐳啊。大電子股哦你。呀。每日食，每日坐來食阿龍小銀行鐳，阿龍小銀行鐳佢小你啊。呀，emangnya阿龍个銀行借鐳借到含2萬，2萬恁痛啊。每日做肥料，講阿龍借銀行鐳了了，仰般仰般哦，佢借你啊。哈？佢个銀行借鐳，佢講你再死啊。係無啦？佢个銀行借鐳，佢jaminan用不死啊，你有無？你無fit啊，也無BPKB啊，係無啦？笑阿龍借銀行鐳，講阿龍無本事辦了哦，佢有本事辦無本事辦，佢講你再死啊！Emangnya佢2萬，2萬恁痛啊！你沒有去借，還借到無啊？你就買最好地當，一兩無fit啊，也無BPKB啊！還來笑人了哦，對啊。你啊辦你好笑了啊，你啊也還弄幫你也愛吃个人啊。你就買好香笑笑人笑人行鐳，對啊，你啊也弄幫你也愛吃个人啊。對啊，你單儕也無屋个人啊。啊，弄个屋會大間个，兩間个啊。笑佢借人行鐳，對啊，你電子版啊。番婆啊，該你討5萬盾啊，擸毋來罵你番婆啊，你這電子股呢？呢？啊，分佢上，再啊弄佢敢上。啊，呢？該番婆該討5萬盾，買面包，買便宜面包，佢敢擸毋來罵佢，你電子你食錯食大哦。呢？番做簡單食錯哪好，看佢會真無，你緊食又緊啊。啊，你上來辦啊，你上來該講呢？對啊，你敢上啊？你買幾萬盾，你買煙啊？像你這樣沙做沙大了，你敢上去弄？對啊，該番婆該討5萬盾買面包啊，你買幾粒來買該番婆誒？像你樣个人啊，對啊，還講𠊎做你番婆，你乜定掃把个無？你行个掃把尖，你攀攀上个啊？對啊。你無本事買面交你番婆過來，你無交番婆啊？無本事買分佢點點都好啊，還來擸毋來罵佢啊？你有作用个人無你啊辦？呀，世界上最𠊎人个係你啊！有啥擸毋來罵番婆个係你啊？啊，Aban pernah gadang dana di rumah Baja Hitam, memang cok kok. Memang Aban sit galang dana kok, ham Baja Hitam. Ya. 朋友買好香，小阿龍，小阿龍借銀行鐳了啊。Nyaman你單儕了，ham Baja Hitam galang dana你呐。Ya。做麼，Baja Hitam毋見了啊？啊？無啊？啊，你想呀？你有無向你辦？哪，你在外面知道你想啊？毋敢想都毋敢想啊？啊，算佢教你看，算佢會驚你無，有識你想無啊？該阿辦無啊？電子股。對啊，毋敢想你無講啊，多電子妹啊。對啊。Mulutmu harimaumu啊，你尋𠊎了辦啊？你敢尋𠊎無？對啊。你牙齒了啊，打佢烏手啊！你幾多惡？啊，mulutmu harimaumu了，要跟同做來打無啊？人家樣个面會使曉驚你，對啊。都毋敢上啊，哪一日再兩個接你照頭輪了啊？啊，上來。啊，還沒接你上來啊？啊，毋敢上都毋敢上啊。小人借人行為了，你屋有鏡無？無鏡還結婚鏡分你？大電機股个，單儕，單儕用看長啲嘛，小人借人行為了。佢借人行為，講你再死啊，佢2萬啊！啊，會問人家2萬？啊？啊，攏恁有屋死哦，借人行為哦，你也無回來，也無BPKB啊？對啊。對啊。你講再啊，辦啊，哪啊，該叫你看啊？啊。對啊。像你啊，辦樣个袂驚你。對啊，你甲兜來啊。對啊。你也無會BPKB，你敢彈出來無啊？該你做條video，你也無會BPKB，你放出來。你氣量無會啊，也無事頭啊，敢知會偷來車無啊？小人借人行為了，你恁會呀？你本事無人啊，你銀行借100條个啊，你借到無？毋係講100條，兩條會借毋到咯喲。啊，倒辣都搞毋敢。呀。每日做video有episode 1、episode 2了，episode 3、episode 4了，episode 5了。會使萬一強哦，恁會哦，你也簡單。恁多人看哦，講錯呢，講啊，攏借銀行鐳，錢到𠊎看哦，錢到𠊎看，錢公錢啊。你大電機你啊，你單儕無照鏡啊？你本事像啊，攏啊，你就無有地當。一兩塊無fit啊，也無事頭啊。小人借銀行鐳。呀，喊過阿龍啊，你吹啦啦喺度啊，係講阿龍近近喺度，你分阿龍尋你，你咩燒冷啊，真正來跟你賭啊。呀，陳雲輝尋你啊，也敢面賰兩支台啊咧，未分未分啊，甲韓標就大大粒啊，手指公啊大粒，甲韓標就啦。毋係講你定阿龍尋分啊，你乜有敢啊？啊？前年講人分人家尋到無錢燒，跟住會皮啊，會準啊。啊？講个mulutmu harimaumu咧，你幾多惡霸啊？你尋个嘛？啊，𠊎寄飛機票你來啊，你來嘛？𠊎用搖奶機敲死你做動物做个啊，裝佛郎个啊，對啊，裝个水管个，supaya過奶毋會冷縮啊。對啊，你電機板哦，對啊。𠊎咧，𠊎袂驚你啊，晚上，你會多東西了啊。你咧無錢个人呀，對啊。你剛剛殺掉這個強狠啊，殺掉這個強敗惡王，今日門頭个，反之衝啊，𠊎都袂驚啊，毋係講你啊，晚上𠊎面𠊎又驚你，真真个，對啊。你毋會發天夢啊？對啊。名安到真正Sandi Irawan呢，tapi佢把面看得巴里巴嘴。啊，落個尖頭个把面。講人真強，嫌人真強，單儕無照鏡啊。呀，佢把面落個尖頭啊。你笑，喊過你八道笑个啊。𠊎就差毋多你麼个敢問麼个電影頭下顧麼个穿空穿夾困哦。該差毋多你本人就愛對走咯。對啊，做到問你出去。你笑咧，你幾個會莫笑咧，該你八道笑个啊。𠊎就你不愛問了，分你變頭下顧擔你都空了啊。呀。啊，你敢尋𠊎無啊？山裡啊，你敢尋𠊎無？你咪山裡Irawan哦，𠊎个名安到靚了，隻面咪老尖頭。你敢尋𠊎，你𠊎生埋你啊？Jangan terlalu garang，毋係講garang，相信。啊，你嘛人家借銀行鐳，佢笑人借銀行鐳，你別掉哦。你這借到無啊？你笑人借銀行鐳啊？你就毋曉知道，你講一邊啊？你兩毛飛來也無死掉啊？你毋係最好知道啊？今面老啊，出面哦，你借銀行鐳借到，你行行落去掃你搶劫王啊，去掃你teroris啊，對啊，去掃你搶劫王啊。呀，老虎啊啦，水母啊啦，你無去管跳个，對啊，到狐狸啊啦，無笑个鳥，佢每次到半場啊，到狐狸本來鳥變个，大山鳥變个啊，對啊。摎佢親強哦，會嫌人，會講人呢哦。親人講人，本人也親，甲韓豬摎手指公恁大哦，表出，白冷汗，面白手，摎未婚未婚摎發大病个人哦。呀嘛，驚無講人，對啊，愛講人都無驚話，驚又無講人啊，愛敢都敢啊去話，大變機構个啊。像你啊，辦了，要緊看，所以都愛打你打你。食藥咯啦，食藥睡目咯啦。呀，食啊狂藥个kawan。呀，算佢食啊狂藥个。呀。𠊎分个Johnny啊，風車咯啊，幾百封啊。𠊎變佢，跈佢食藥食死無理由个啊。呀。你食啊狂藥个kawan，恁樣算佢狂藥啦，每日來殺了狂藥。係講無食啊，你又過凶啦。係講啊，你藥無食啊，你這下背都搞一遍，人家不罵死个麼你啊。還講啊，食藥咧，就用藥个只用啊狂死啦。對啊。係講啊，狂藥無食，你到三千又做人知麼你啊。呀，一輪啊，這七粒啊，狂藥啊，你嘛，係講啊，狂藥也無食，𠊎問你，你到搞Facebook頂啊黑，頂啊𠊎黑。呀，還講啊，用啊狂藥只用个啦，呀。慢慢用个TBC，毋知你單儕TBC無啊？你看你面啊，緊久緊長咯，緊塌咯，你毋知發麼病呀？呀，你毋知發麼大病呀？呀，世界上你最電子个，環保糖萬都啊，來毋來買啊？你毋係笑容樣做人。你嘛，你無本事，分你環保鐳，你無交環保，你交个多擺嘴。嘛，啥環，你環保个你糖萬都來買面交，你敢來毋來買佢啊？你係真係牙上來呢啊？𠊎就真係人兩位像你樣个人啊。對啊，你大電子股哦，哎。對啊。哎呀，好了，搞嘞。你講个清楚嘞。你就講𠊎做事轉了呢，好了呢。𠊎來來个，你都講過。你都說kawan呢，忙就ikutin个halaman的，你剛才ikutin啊，个halaman。算佢不帶个halaman。啊，該下，該暗啊，到小組的，自家做條腰菜籃先个咧，做條腰菜籃先个過來。嘛有ikutin啊，halaman ikutin个。𠊎好了講，8點哦，差不多愛洗兩洗目个。學到，學到講，毋好講，學到講你心頭个水，無得夜晡頭做事啊。Walaupun咧，你心頭無得水，恁多都咧，仰般都睡毋轉夜晡頭會無。人𠊎啊，𠊎5點啊咧，𠊎5點數咧，𠊎䟘咧，𠊎出門做事哦。做到朝早朝晨啊，得6點。最一早咧5點轉，像𠊎睡咧，像𠊎睡咧5點做春車咧，𠊎5點轉。𠊎睡6點春車咧，𠊎6點轉。你想佢數咧出門啊，得做朝早朝晨啊。會做事咧，你真个人家學到啊。仰般呢，自家做夜事人呢，你現在都睡毋轉。𠊎本年哦，kawan本年無睡夜晡頭會無。也有恁少樣呢，paling-paling上啊，上日个7分好過頭的，一隻月𠊎休息一日。不過每隻月咧，𠊎tetap有一日無落，有一日無落休息咧，tapi可以多日咯，會定開除咯。啊，白日都做事了，無放假，kawan。無放假。你放假又算kawan，同一年放假30晡暗个年初一，放2日，過年放2日，過四年放5日。啊，假如講過翻一年了，啊，又會有放，又會無放。係講五年了，五年𠊎放7日，𠊎放假放7日，翻年過年，啊，放7日。啊，聖誕，聖誕無放啊，kawan聖誕無放。Tapi五年過四年了無放啊，驚貓誒。五年過四年無放誒。過四年恁了錢，翻年5年無放。翻年5年無放，翻年過年又放，看又放啦，又放又無放。Tergantung个工人啊，kalau講工人了，佢無賺你過年了都無放假。Kecuali工人了轉手了，轉kampung轉手了，啊，自家都有放假了。Kalau講無轉啊了，自家還無放假。好了，kawan，趕緊做，berapa dah？算𠊎本事哦，kawan。石頭阿哥敢做video，毋愛做事。你石頭阿哥咧，你大電機股呢？你幾樣去看到算計無做事啊？把算計到，算計你做事个樣啦，樣啊，法人幫搏樣啊。Emangnya𠊎算計像你，阿明古拉達大蘭西古買做牛做啊？𠊎罵人做video幫搏講你嘴死啊？啊？講𠊎打理到恁插到，野生打理到恁發啊！你打理𠊎先啊，𠊎無講你。大電機股哦，食下飽講人，搏掃把，搏掃把，吂知你單儕會搏掃把無？搏到你身病啊！還來尋𠊎相打了，你管人命都管毋準車，你尋𠊎相打，叫佢聽下古大個𠊎面，老啊搖，老啊搖了哦。算計你看𠊎聽過啊，大個人面老啊搖了哦，你不打一下面啊，老樣咁接手面手人面樣啊。你聽下古大有用啊，甲老人有做事啊？啊？聽下古大係做事哇，傳來个，人講萬一強，你聽下古大老有做事有用啊？Emangnya你打人打到食，對啊？係講打人打到食个，每日都袂去打哦，檢查都袂去打，毋係做事哦。啊？你說你爸當皇帝啊，都打就打，講吹就吹啊。你爸當皇帝啊，去打，係無那樣樣地中強，今日買世界了還買滿啊？你小王擺80零年啊，70零年啊，60零年啊，買滿啊？今日你買滿，你愛食飯無啊？你食少少飯無？買滿啊？毋係講打人，陳雲輝搞愛買用香草啊，也落暗間落兩輪啊。呀，陳雲輝哦，還打人還無打有人哦，佢食啊飽尋人啊咧，都還落暗間落兩輪啊。毋係講你跳下鼓樓啊，再立安排都會打𠊎都，你毋落暗間。啊，尋人啊，也咧陳雲輝啊，尋人啊，還落暗間落兩輪啊，哭一年年啊，呀，哭一年哭年啊。毋係講你打算結，你爸當皇帝啊。你打到算佢哭死分你啊！呀，佢少到打就打到，吹就吹，你爸當皇帝哇！呀，佢若買時代了，還買滿啊！做事那尋鐳那，𠊎話你聽，聽下古大佬無做事有用啊！呀，大電機股哦，你曉得買，這曉得𠊎食下邊个粒。這若番婆拉電腦，係無啊？你曉得買？這曉得食HP，你粒啊？手機恁會哦。啊，你寫了藥个，你幾多會打？你感冒啊，該算幾个藥券討來？無討恁長啊，討3米得啊！你藥券討，你藥券討去，supaya毋會走个難對啊。對啊，該你也走難對啊，討來打，打死人送買个。你管你命都管毋準抄，還愛打人，你命你管準抄哪？對啊，恁呢湊人相打，一條命又打你毋準抄了啊！恁呢湊人相打，你上來恁驚个條蛇哦。講个洗涼水無个，恁好了个，無轉手个。啊，無轉手个。朋友个講，你兜三萬有ikutin个halaman dah，你ikutin个halaman ya。啊，剛才live有laporan，剛才放video，都佢會響个亂整，會響叮樣个。啊，你樣地順佢放video。還有𠊎講个蔡南新呢，有蔡南新呢，有蔡南新呢，𠊎吂做video嘛，就是。呀。啊，等下喊呢，看个阿妹喊。有的kawan，𠊎今了kawan，你都吂有ikutin个halaman，你ikutin个啦。𠊎今了洗涼水目休息，該所以又講做事啊，5點啊，又上工做事啊，又講結尿啊，又講結尿啊，你啊。Kawan，𠊎食不了講結尿啊，你先都講客話。呢？你本事想算結尿嘛，也不得講結尿，你先都講客話。呢？做翻譯先樣啊，kawan。你結尿自家練到啦。我那每日个一種个人講話。呀，有的講呢，今了講，愛洗涼，愛洗目，啊，洗目愛做事，呀。OK，bagi朋友，吂有ikutin个halaman，你ikutin个aja ya。愛洗目哎。